ครูบาอาจ๋ารย์เนี่ยก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม สามอย่างนี้เป๋นเสียงตี้เป๋นสิริมงคล มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงเต๋าไฟ มาเถิงในห้องน้ำ มาเถิงพวงมาลัยรถ มาแล้วเน่อ ป้อออกแม่ออก เสียงเป๋นสิริมงคลมาเถิงบ้านเถิงจองแล้ว ขอขอบคุณตี้ท่านตังหลายหื้อเกียรติเป๋นอย่างยิ่ง ฟังธรรมะเปื้อเป๋นเครื่องประดับในจิตในใจ๋ คนตี้มีคุณธรรมในจิตในใจ๋ บ่จ๋ำเป๋นจะต้องประดับประดานักเต้าใด คนจึงเคารพสักการะปู๋จา คนจึงเลื่องลือไหว้สาปฏิบัติธรรม ตั๋วงามแล้วใจ๋บ่งาม แต่งตั๋วจาใดจาใดก็ยังมีคนครหานินทา เพราะสัตวโลกนี้เกิดมา เปิ้นฮ้องหลายอย่าง อย่างคนเฮานี่เปิ้นว่าสัตว์ตี้ประเสริฐ เป๋นสัตวโลกเหมือนกั๋น แต่ประเสริฐ คนเฮาประเสริฐต่อสิงสารสัตว์ตี้ไหน ประเสริฐอยู่ตี้ไหน อยู่ตี้คุณธรรม เพราะว่าอวัยวะต่างๆ มันมีเหมือนกั๋นหมด บ่ว่าจ๊างม้างัวควาย มีหูมีต๋า มีแข้งมีขาเหมือนกั๋นหมด ยังบ่ปอของเปิ้นยังมีนักเหลือเฮาก่อน มีงา มีเขา มีหาง เฮายังบ่มีเถิงขนาดนั้น งาก็บ่มี เขาก็บ่มี หางก็บ่มี แต่ว่าคนเฮานี่ประเสริฐตี้มีคุณธรรม ผัวตี้มีคุณธรรมเป๋นผัวตี้ประเสริฐ เมียมีคุณธรรม มีจริยธรรม เป๋นเมียตี้ประเสริฐ ตกลงว่าคนเฮานี้จะประเสริฐด้วยมีศีลมีธรรม คนเฮาจะมีความดีความชอบอยู่ตี้ศีลตี้ธรรม คนเฮาถ้าขาดความดีเหียแล้ว ก็จะเป๋นคนดีคนชอบบ่ได้ มีคนประณาม มีคนดูแควน ก๋านตี้ต้านตังหลายได้ฟังธรรมะ เป๋นก๋านเพิ่มเติมเสริมต่อบารมีตี้เฮาสร้างไว้ มีพระพุทธเจ้าเป๋นตั๋วอย่าง มีมารจะผจญพระพุทธเจ้า ผจญแล้ว ตึงเสนามาร ตึงธิดามาร พระเจ้าก็นึกเถิงบารมีตี้ทำมาในอดีต มารหมู่นั้นก็หายไปเหียหมด คนเฮานั้นบ่ได้นึกเถิงความดีของตั๋วเก่าตี้สร้างมา บ่เอามาผสมประสานกั๋น จึงเกิดความตุ๊กใจ๋ ความเครียดขึ้นตึงวันตึงวัน ไปอ่านหนังสือเล่มนึ่ง เฒ่าแก่มาจากเมืองจีน มาร่ำมารวยตี้เมืองไทย ปี๋นึ่งเฒ่าแก่ไปก๊าลำไยขาดทุน ลงทุนไป 2 ล้าน ได้บ่เถิงล้าน เฒ่าไปหาหลวงพ่อพุทธทาส บอกพระพุทธทาสไห้ตวยเดือดตวยว่า อั๊ว ฉิบหายแล้วอาจ๋ารย์ หลวงพ่อพุทธทาสเปิ้นถามว่า ฉิบหายอะหยัง อั๊วขาดทุนขายลำไย ลงไป 2 ล้านกว่า ได้ไม่เถิงล้านเลย อั๊วหมกแล้ว หลวงพ่อเปิ้นก็ว่า โอ้ มันบ่ใจ้ขาดทุนโล ก๋ำไรมันลดไปโล มันก็ว่าบ่ใจ้ มันเป๋นขาดทุน หลวงพ่อก็ว่าก๋ำไรมันลดไปนะ เฒ่าแก่ก็ถามหลวงพ่อว่า ก๋ำไรลดยังไง หลวงพ่อเปิ้นถามว่า เฒ่าแก่ ลุกจากเมืองจีนมาหยังมาพ่อง เปิ้นก็ว่า ไม่มีอะไรติดเนื้อติดตัวมาเลย อั๊วหาเอง ทีแรกก็ไปฮับจ้างหาบน้ำไว้ต๋ามร้านต่างๆ ปอหาบน้ำได้ก็ขายน้ำแข็ง ขายน้ำแข็งก็ส่งน้ำ ส่งน้ำแข็งไปร้านต่างๆ จ๋นว่าได้เงินได้ทองมา ซื้อตี้ซื้อตางกับเปิ้นแล้วปลูกลำไย กู้ปี๋กู้ปี๋นั้นได้ก๋ำไร ปี๋นี้ปูดตืนไปเป๋นล้านป๋าย เกือบ 2 ล้าน ก็เลยเสียอกเสียใจ๋ เปิ้นบอกว่า เฒ่าแก่ ลุกเมืองไทยมาบ่มีหยังสักอย่าง ผ้าติดเนื้อเสื้อติดตั๋ว เวลานี้สวนตี้เฒ่าแก่ซื้อไว้นั้นมีไหนอะ มีหั้นอยู่ก่อ ก็มีอยู่ ว่าขาดทุนอะ เฒ่าแก่มีเมียก็มี มีลูกก็มี มีรถใจ๊ก็มี เพราะฉะนั้นเฒ่าแก่จะไปว่าขาดทุนมันบ่ได้ อันนั้นมันก๋ำไรมันขาดไป ทุนตี้ของเฒ่าแก่มีอยู่ก็คือมีรถ มีสวน ปี๋หน้าฟ้าใหม่มันจะได้อยู่ เมื่อลุนปูนป๋ายมาเลื่อมใสกำสอนของหลวงพ่อ เลยบวชเป๋นตุ๊เจ้าเนี่ย เฒ่าแก่คนนั้น เพราะว่าเสียเงินเสียทองแล้วยังบ่ปอมาเสียใจ๋ตวยแถม คือคนเฮาบ่นึกเถิงบารมีตี้เฮาได้สร้างไว้ คือฮอดหาเฮาแต่ก่อน จะถ่ายก็ไปถ่ายก๋างต้งปู้น ฝนตกบ่ว่า ฟ้าฮ้องบ่ว่า ก๋างจ้อง ก๋างตังหน้า บิดตังหลัง ฮำฝนไป เกิบก็บ่ได้ใส่ เตี่ยวผืนเดียว เสื้อผืนเดียว นั่งอยู่บนหลังควาย แล้วกับเฮาอยู่บ่าเดี่ยวตึงวันตึงวันนั้นเป๋นเจื้อใด เฮือนก็มุงต๋องมุงคา ปี๋นึ่งก็เปลี่ยนคาเตื้อนึ่ง ในมุงกระเบื้อง ห้องน้ำห้องส้วมก็มีบนบ้าน ใค่ได้รถก็ได้ตวยเปิ้น ใค่ได้ตี้ดินก็ได้ตวยเปิ้น ใค่ได้สวนก็ได้ตวยเปิ้น ในบ้านก็มีเปียงตู้เย็น มีเปียงแอร์ เปียงพัดลม สะปะสะปื้นของสุขภาพ แล้วเฮาไปเดือดร้อนปี๋เดียวบ่ดาย ลำไยมันถูกก้อยบ้านก้อยเมือง แล้วเฮาไปเดือดว่าขาดทุน ลำไยถูกไปยังบ่ปอ เฮาเครียดตวยแถม ใจ๋เดือดร้อนกับก้าปุ๋ยก้ายา ก้าจ้างคนงานสะปะสะปื้น วุ่นวายจ๋นเป๋นเครียด จ๋นเป๋นผีบ้าไปก็มี บ่มีอันใดตี้จะมาแก้เรื่องนี้ได้ มีธรรมะธัมโมเต้าอั้นละตี้จะแก้ได้ ว่าเฮาจะมัน แต่ก่อนเฮาบ่มีสวน บ่าเดี่ยวเฮามีสวน ก๋ำไรมันลดไปบ่ดาย ตืนมันยังมีอยู่ ใค่ได้หยังก็ได้สมอกสมใจ๋ ต๋าสองแก่นยังดีอยู่ หูสองข้างยังได้ยินอยู่ มือสองข้างยังทำก๋านทำงานได้อยู่ ตี๋นสองข้างยังเตียวไปไหนมาไหนได้อยู่ อันเนี้ยเป๋นทุนของเฮาตี้ได้จากป้อจากแม่มา เฮาบ่ได้ขาดทุน ก๋ำไรมันลดลงไปปี๋เดียวบ่ดาย ปี๋หน้าเอาใหม่ อย่าไปเป๋นบ้าเป๋นบอ เสี้ยงเงินยังบ่ปอ เสียอกเสียใจ๋ตวยแถม บ่ใค่กิ๋นข้าวกิ๋นน้ำตวยแถม คนตี้แวดตั๋วเฮาก็เดือดร้อน ล่าบ่ล่าไปบนแผวผีเสือสางปู๊น เสื้อต้งเสื้อนา เสื้อวัดเสื้อวา ขอหื้อได้ก๋ำไรนักๆ ไปบนไปบานไว้ มันอยู่ตี้ตั๋วเฮา ปี๋ใดฟ้าฝนนัก ปี๋นั้นฝนน้ำฝนน้ำไม้ดี มันก็ถูก หอมหัวใหญ่ได้ราคา ปากั๋นปลูกหอมหัวใหญ่หื้อหมด เตี้ยงตึงบ้าน ราคามันถูก เฮาก็ฮู้ตี้มาตี้ไปอยู่ บ่ได้เกี่ยวข้องกับเสื้อต้งเสื้อนา เสื้อบ้านเสื้อจองหยังสักอย่าง เฮาก็ฮู้อยู่ เพราะว่ามันนัก หอมเตียมปลูกเตี้ยงตึงบ้านตึงจอง ราคามันก็ลดพ่อง แต่หื้อมันแปงนั้นเป๋นไปบ่ได้ละ ถ้ามีบ่ฮ้ายบ่ดีนี่มันก็แปงนักล้ำไป ในบ้านในจองเผี้ยวเหียหมด ถางเหียหมด เอาลำไยเข้าใส่เตี้ยงตึงบ้านตึงเมือง มันก็ถูก เฮาฮู้สมุฏฐานมันอยู่ เขียวหวาน ใผก็ปลูกบ่ตกบ่เสี้ยง ล้มเอาลำไยออก เอาเขี้ยวส้มเขียวหวานเข้าใส่ มันบ่มีตี้ขาย มันก็ถูก ประท้วงรัฐบาล เอาส้มมาเทออกเป๋นเข่งเป๋นเข่ง เป๋นลำรถลำรถ หมู่นี้เป๋นต้น ก๋ำไรมันลดไป ตืนมันยังมีอยู่ เฮาต้องว่าอย่างอี้ เพราะฉะนั้นพระพุทธเจ้าบ่หวั่นวิตกต่อมาร พญามาร ธิดามาร ตี้มารบกวนจิตใจ๋ นึกเถิงบารมีตี้ได้สร้างมา ยังมีสวนอยู่ มีรถอยู่ มีคนใจ๊อยู่ มีจอง ต้นมะม่วง ต้นลำไยยังมีอยู่ มันยังบ่ล้มเตื้อ เฮาต้องทำทำไมอย่างอี้เป๋นต้น เอาธรรมะเนี่ย เอามาใส่จิตใส่ใจ๋ จ๋นกั๋วเปิ้นดูแควนเหีย ปึ้งไปใหญ่แล้ว เพราะฉะนั้น ตุ๊ลุงจึงได้นำเอาธรรมะมาเสนอหื้อครูบาอาจ๋ารย์พระสงฆ์พระเจ้าตังหลายได้ฟัง ตลอดเถิงป้อก๊าแม่ก๊า ข้าราชก๋านบ้านเมืองได้ฟัง ป้อยอุตสาหะวิริยะธรรมต่อๆ ไปแล้วก๋ำลังใจ๋เกิดขึ้น จริยธรรมหรือคุณธรรมก็คืออันเดียวกั๋นเนี่ย ถ้าใผมีไว้แล้วก็เป๋นคู่เป๋นคนดีได้ อย่าไปกึ๊ดว่าคนรวยเป๋นคนดี คนมียศถาบรรดาศักดิ์เป๋นคนดี อย่าไปกึ๊ดว่าอย่างนั้น ต้องคนมีคุณธรรมเนี่ยเป๋นคนดี ดังตี้เฮาเกยได้ยินกั๋นมาว่าครูบานั้นครูบานี้ บ่ใจ้รวยเต้าใด แต่เปิ้นมีคุณธรรม คนก็ยังยกย่องสรรเสริญอยู่ อาทิเช่นครูบาเจ้าศรีวิชัยเป๋นต้น ตลอดเถิงพระอภัยสารทะตี้เปิ้นจะแป๋งฮูปเป๋นหุ่นขึ้นมา เป๋นสังฆราชองค์แรกของในภาคเหนือ ตุ๊เจ้าตี้มีคุณธรรม ป้อหนานตี้มีคุณธรรม ป้อน้อย ปู่ป้าน้าอา ผัวเมียตี้มีคุณธรรม ต๋ายไปแล้วยังกึ๊ดเติงหากั๋นอยู่ เพราะฉะนั้นจึงขออยากหื้อปี้น้องตังหลาย ได้สละเวียกสละก๋านกั๋นเหียกำ ฟังธรรมเนี่ยสักชั่วโมง บ่เถิงชั่วโมง เกิ่งชั่วโมงตี้ตุ๊ลุงออกอากาศ ขอขอบคุณปี้น้องตังหลายทุกคนเน่อ ตี้เป๋นห่วงตุ๊ลุง โทรศัพท์มาถามอาก๋านอยู่ตลอดเวลา ตุ๊ลุงสบายแล้ว บ่ถ้าเป๋นห่วงเต้าใด ได้นำเอาจริยธรรมสำหรับป้อบ้านแม่บ้าน 10 อย่าง มาเสนอหื้อปี้น้องตังหลายได้อธิบายไปแล้วเก้าอย่าง ยังแถมข้อเดียว วันนี้จะจบละ ข้อตี้นึ่ง ภายในจะไปนำออก ข้อตี้สอง ภายนอกจะไปนำเข้าบ้าน ไฟนี่ก็คือของบ่ดีบ่ดัก เรื่องบ่ดีในบ้านผัวบ้านเมีย บ้านป้อผัวป้อเมีย แม่เมียแม่เมีย อย่าไปเอาไปเล่าหื้อคนตังนอกฟัง เปิ้นจะดูแควนหัว ข้อตี้สองว่าของตี้มันบ่ดี บ่มีสาระ อย่าไปนำเอาเข้าในบ้าน มันจะเฮียนแบบกั๋น ข้อตี้สามว่าฮู้จักตอบแทนแก่ผู้ตี้เกยหื้อ ฮู้จักตอบแทนบุญคุณของคนตี้เกยกั๋น เกยตอบแทนกั๋น เกยหื้อกั๋น ต้องหาวิธีตอบแทนจ๋นได้อย่างใดอย่างนึ่ง ข้อตี้สี่ อย่าไปหื้อแก่คนตี้บ่ควรหื้อ ถ้าไปอยู่บ้านป้อผัวแม่ผัว ป้อเมียแม่เมียแล้ว เช่นคนขี้คร้าน จะไปสนับสนุนมัน มันอยู่ง่ายกิ๋นง่าย มาขอติ๊กๆ อะหยังบ่ฮู้ เพราะมีสตางค์มาก็ล่นไปหาเปิ้น เปิ้นว่าไปอยู่บ้านเปิ้นแล้วอย่าไปหื้อมัน บ่มีก็อย่าไปว่า ถ้าหื้อไปคนนั้นคนว่า คนนี้ว่าหื้อ วันนี้บ่หื้อเตื้อ ข้อห้า รู้จักช่วยเหลือ ทั้งฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย เปิ้นเยียะเวียกเยียะก๋านหยังอยู่ จะไปยืนผ่อบ่ดาย คือเยียะจ้วยเปิ้น ตี้โบราณเปิ้นว่า อยู่บ้านท่านอย่าอยู่ดาย ปั้นงัวปั้นควายให้ลูกท่านเล่น อย่างน้อยตี้สุดก็ปั้นฮูกงัวฮูกควายหื้อเปิ้นเล่น หื้อลูกเปิ้นเล่น เอากิ๋นข้าวเปิ้นไปวันคาบวันคาบ ไปเยียะหยังกับเปิ้น ช่วยเหลือตังฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย ข้อตี้หก ไม่นั่งเฉย ในเมื่อป้อผัวแม่ผัว ป้อเมียแม่เมียเยียะก๋าน จ้วยเหลือเปิ้น ข้อตี้เจ็ด ไม่บริโภคก่อนป้อผัวแม่ผัว ป้อเมียแม่เมีย จะไปกิ๋นก่อนเปิ้น หื้อกิ๋นกุ้มเดียวกั๋น หรือกิ๋นหลังเปิ้น ข้อตี้แปด ตื่นก่อนนอนทีหลัง รู้จักปรนนิบัติครอบครัวให้เหมาะสม เมื่อเจ๊าตื่นก่อนเปิ้น จะได้ดังข้าวดังไฟนึ่งข้าว ทำอาหารก๋านกิ๋น เมื่อคืนมาก็นอนเปิ้น ดับฟืนดับไฟเสร็จแล้วก็เข้านอนลูนเปิ้น อันนี้เป๋นตั๋วอย่างตี้ดี ข้อตี้เก้า เมื่อตะวาอธิบายว่า หื้อมีความยำเก๋งป้อผัวแม่ผัว ป้อเมียแม่เมีย หื้อยำเก๋ง หื้อกั๋วเหมือนกับกั๋วก๋องไฟ กั๋วงู หื้อระวังอยู่ตลอดเวลา กั๋วเปิ้นจังหัว กั๋วเปิ้นบ่ปอใจ๋ หื้อเคารพยำเก๋ง พยายาม วันนี้ข้อตี้ 10 หื้อมีความเคารพป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนเคารพเตวดา ถือว่าเปิ้นเป๋นเตวดาของเฮา อย่าไปถือว่าเปิ้นมีความฮู้ต่ำเหลือเฮา อย่างหมู่นี้เป๋นต้น มันมีตั๋วอย่างมาแล้ว เตื้อนึ่ง แม่อุ๊ยไปแอ่วหาหลาน หลาน แล้วก็ลูกญิงหรือลูกสะใภ้น่ะเป๋นครู ผัวเปิ้นก็เป๋นครูเหมือนกั๋น ลูกแม่ป้านั้นก็เป๋นครูเหมือนกั๋น เป๋นป้อจาย และแม่ป้าก็ไปแอ่วหาหลาน หลานฮบกิ๋นข้าว หลานน้อย ก็เลยม้ามข้าวหื้อหลาน ครูแม่ญิง ครูลูกญิงน่ะมันหันเข้าใส่ ลูกสะใภ้หันเข้าใส่ เอ็กเข้าใส่ อีแม่ ไปอย่างนั้น ปากสกปรก เปิ้นต๋ำเอา เลยม้ามข้าวบ่ได้ คนเฒ่าแม่ญิงก็มิ่งแหละ ก็ผัวเมืองเนี่ย ก็กูเนี่ยม้ามข้าวหื้อมันกิ๋น ใหญ่มาเต้าบ่าเดี่ยวนี้ เลยบ่ถูกบ่ลงกั๋นไปเนี่ย เพราะว่าบ่จ้างอู้จ้าง เพราะฉะนั้นเปิ้นบอกว่าหื้อเคารพป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนกับเตวดานี่ หื้อเคารพเปิ้น เปิ้นก่ำลังม้ามข้าวอยู่ เฮาก็ว่าอันละอ่อนเขามันเกยกิ๋นข้าวต๋ำแม่ แม่บ่ถ้าม้ามอะ แม่กิ๋นเต๊อะ น้องจะต๋ำมือคนเดียว มันจาดม่วนน่ะ ไปเอ็กเข้าใส่ ปากสกปรก หมู่เนี้ย อู้นี่อู้ได้นะ ขอหื้อจ้างอู้ คะแนนหื้อจ้างอู้เต๊อะ บางเตื้อก็อู้ได้ไปเปื้อง แต่บ่จ้างอู้ มันก็เลยผิดเถียงกั๋นเรื่องน้อยเดียวบ่ดาย อย่างตี้ตุ๊ลุงเกยอู้หื้อฟัง สองคนป้อลูกนั่งกิ๋นข้าวตวยกั๋น ลูกมันไปขบใส่หัด หัดนั้นก็คือขี้ทรายขี้ดินนั่นน่ะ ขบในข้าว ไห้ด่าข้าวตวย ป้อมันก็แป๋งใจ๋ดี เนี่ย น้อง จ้างมันเต๊อะป้อ ปี๋หน้านะ เฮาไปปลูกข้าวบนป๋ายไม้ปู้นเนาะ เฮาบ่ปลูกดินนะ มันจั่งขบมาใส่ ลูกมันกึ๊ดได้ใจ๋ได้ก็เลยบ่ไห้บ่ฮ้อง คนมันอู้กั๋นได้ลูก อู้กั๋นลง ส่งกั๋นปอลูก จะฟั่งไปเอ็กไปแพใส่กั๋นเตื้อ บ่าเดี่ยวนี้เปิ้นต๋ำกั๋น มันต๋ำข้าวกั๋น มันใส่หลายอย่างแม่ อ่ะ น้องจะต๋ำหื้อเขา แม่ บ่ามา มันม่วนแล้วลูก มันบ่ผิดหัวกั๋นแล้ว โบราณเปิ้นจึงว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ เฮาต้องระวังตลอดเวลา เคารพยำเกรงเหมือนกับเตวบุตรเตวดา อันนึ่งเหมือนกับไฟ เหมือนกับงูมีพิษ อันนึ่งเหมือนเตวดา หื้อระวัง เนี่ยจะได้หื้อเปิ้นฮัก คนใดตี้อยู่ตี้ไหนบ่กั๋วเปิ้นจังนี่ นักแก่พ่อง อยู่ตี้ไหนบ่ได้ อยู่กับป้อเมียแม่เมียก็บ่ได้ ป้อผัวแม่ผัวก็บ่ได้ หื้อเอากำหมู่เนี้ยเข้าไปใจ๊ ไปประพฤติปฏิบัติเต๊อะ มันเถิงได้ผล กั๋วเปิ้นจัง กั๋วเปิ้นบ่ชอบ เฮาจะได้ระวังไว้ อยู่ตวยเปิ้น คนตี้น่าฮักก็มี น่าจังก็มี คนใดตี้ว่า โอ้ จังจั้งใผหยัง บ่ใจ้อยู่ตี้เขาลูก คนใดอู้อย่างนี้ออกมานี่ก็นักแก่พ่องเน่อ ใผบ่ใค่คบพ่องเน่อ จังจั้งใผหยังนี่นะ เตื้อก็กิ๋นเหล้ากิ๋นยาเดือดบ้านจอง ตังบ้านตังจองเปิ้นก็มีเดือดป๊นบ้านป๊นจอง โอ้ ไปเดือดนักนะ บ้านเหนือบ้านใต้เปิ้นสงบ บ้านเฮาเดือด จังจั้งใผหยังนี่นะ อันนั้นน่ะ หื้อระวังตั๋วพ่อง หื้ออยู่ตี้ไหนอย่าไปหื้อเปิ้นจัง หื้อเปิ้นชอบนะ ฮักนะ เฮาก็บ่เอา หื้อเปิ้นชอบใจ๋นะ หื้อทำประโยชน์หื้อแก่บ้านแก่เมือง เปิ้นไปเหมืองไปฝายก็บ่ไปตวยเปิ้น เถิงเวลาน้ำมาก็ใจ๊ตวยเปิ้น นึ่งข้าวเป่าไฟก็บ่เยียะ เถิงเวลากิ๋นนี่เอาก่อนเปิ้น เอาน้ำมันหมูทาอ้งมือปั้นข้าวละ ปั้นใหญ่กว่าเปิ้น เวลานึ่งข้าวหุงแกงใส่ผักใส่ไม้ กกจิ๊นกกป๋าบ่เยียะ เถิงคาบข้าวมาเอาก่อนเปิ้น หมู่เนี้ย หื้อระวังไว้พ่อง ขาดจริยธรรม ตึงหมดกั๋นมันมี 10 ข้อ ตุ๊ลุงสัญญาว่าใผตอบได้ตึง 10 ข้อ ถ้าตุ๊ลุงถาม จะหื้อรางวัล เอ๊ะ ฮู้สึกว่ามันจะยากเนาะเฮ้ย มันจะยาก ลำบากหน้อย เฮาจะเปลี่ยนเป๋นวิธีอื่น ตึง 10 ข้อมันจะจ๋ำยาก ถ้าตอบได้ก็จะอ่านต๋ามตี้จดไว้นั่นน่ะ มันจะบ่ยุติธรรม บ่ยุติธรรม เพราะฉะนั้นจะเปลี่ยนลายใหม่ กำถามนี้บ่ถามละ เพราะว่าจะอ่านหนังสือตอบ ข้อ 1 ข้อ 2 นี้อาจจะได้ละ ไฟในจะไปนำออก ข้อ 2 ไฟนอกจะไปนำเข้า ข้อ 3 ฮู้จักตอบแทนผู้ตี้เกยหื้อ ข้อ 4 อย่าหื้อแก่คนตี้บ่ควรหื้อ เจ้นคนขี้คร้าน ข้อ 5 ฮู้จักจ้วยเหลือในบ้านในจอง ข้อ 6 บ่นั่งเฉยในเมื่อเปิ้นเยียะเวียกเยียะก๋าน ป้อผัวแม่ผัว ป้อเมียแม่เมีย เยียะเวียกเยียะก๋าน เยียะตวยเปิ้น ทำตวยเปิ้น ข้อ 7 บ่กิ๋นก่อนป้อเมียแม่เมีย ป้อผัวแม่ผัว ข้อ 8 ตื่นก่อนนอนหลัง ฮู้จักปรนนิบัติหื้อเหมาะสม จะไปหื้อมันเกิน ข้อ 9 หื้อมีความเคารพยำเกรงป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนก๋องไฟ ถือว่ามันจะป้องกะง่องใส่เฮาวันใดวันนึ่ง หื้อเคารพยำเกรงไว้ ข้อตี้ 10 ข้อสุดท้ายว่าหื้อมีความเคารพยำเกรงป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนเคารพเตวบุตรเตวดา อย่าไปลาสา อยู่ตี้ไหนใค่หื้อเปิ้นฮัก ทำประโยชน์หื้อแก่สังคม จะไปหันแก่ตั๋วเอาผลประโยชน์อย่างเดียว ถ้าได้ผลประโยชน์อย่างเดียวนี่คนก็บ่ใค่ชอบ อย่างอื่นดีตึก เยียะเวียกเยียะก๋านดีตึก แต่ว่าหวังผลประโยชน์ บ่าเดี่ยวนี้คนเฮามันอยู่ง่ายกิ๋นง่ายเกินไป มีหลายคนบอกว่าคนไทยเนี่ยชอบง่ายๆ ป้อแม่เยียะไฮ่เยียะนามาสมบุกสมบันส่งลูกเข้าฮ่ำเข้าเฮียนเป๋นหัวหน้าคน บ่เยียะเวียกเยียะก๋าน บ่เยียะเยียะไฮ่เยียะนาละ ไปเป๋นข้าราชก๋านมันกิ๋นง่าย ของเติงเดือนมาก็ได้ละ เติงเดือนมาก็ได้ละ ไฮ่นานี่ปี๋ไหนได้เตื้อนึ่ง บ่สืบบ่ซ้าย เพราะฉะนั้นคนต่างชาติจึงมากอบโกยมาร่ำมารวยบ้านเฮา เพราะว่าเปิ้นฮู้จักก้าของเงิน วันนี้ได้ก๋ำไรเต้าอี้ก็เก็บไว้ พยายามหื้อมันเจริญรุ่งเรืองขึ้น คนเมืองคนไทยเฮานี่ชอบกิ๋นเงินเดือน ชอบเอาบัตรเครดิต ยืมเงินตี้ไหนก็ได้ เป๋นหนี้เป๋นสิน เอาตังนี้ไปใจ๊ตังนั้น ตังนั้นไปใจ๊ตังนั้น ชอบอยู่ง่ายกิ๋นง่าย ชอบเล่นก๋านพนันมันได้ง่าย ชอบเล่นหวยเล่นแชร์มันได้ง่าย เพราะฉะนั้นธรรมนี้จึงบ่เข้าเถิงจิตเถิงใจ๋เถิงตั๋วเก่า เตลิดเปิดเปิงไปเลย แต่คนต่างชาตินี่ฮู้สึกว่า จะว่าเปิ้นขี้โลภก็บ่ใจ้ เปิ้นฮู้จักก้าของเงิน คนไทยเฮานี้บ่ใค่ฮู้จักก้าของเงิน ของมีแล้วก็เอามาแถมอยู่ เอามาแถมของเก่าแล้วก็ดอกเบี้ยออกบุ่นบุ่นบุ่น ลาบ่ลาเปิ้นหื้อเงินก๋องทุนเงินล้านมาไปยืมเอาเปิ้น บ่ฮู้ว่าจะเอามาเยียะหยัง เปิ้นว่าก๋องทุนเงินล้าน เอามาแป๋งตืน เลี้ยงเป็ดเลี้ยงไก่ วันนั้นหันทีวีลง มีป้อจายคนนึ่ง ขาบ่มี เอาหัวเข่าไปจ้ำตี้เก๊าขาปู๊น มือแกว่งนี่ไปต๋ำใส่ต๋าตี๋นลุบๆ เลี้ยงงัวขายกำสองตั๋วสามตั๋ว ยังบ่ปอ ซื้อรถสามล้อเครื่อง ฮับจ้าง มีตี๋นเนี่ยน้อยเดียวนะ ตี้หัวเข่าไปจ้ำตี้เก๊าขาปู๊น ขาบ่มีสักเพิก เพราะว่าความอุตสาหะวิริยะเปิ้นเอาถ่ายมาหื้อคนหัน บ่หื้อคนเฮามักง่าย อยู่ง่าย กิ๋นง่าย เซาะหาผัวนี่ได้คนนั้น ละคนนี้ เอาคนนั้น ลูกเกิดมา เอาไปหื้อป้อหื้อแม่เลี้ยงไง บ่จ้างใผเลี้ยงละ มันกิ๋นง่าย อยู่ง่ายเกินไป ถ้าเฮาอาบน้ำฟังธรรมกั๋นเหียพ่อง เฮาจะได้จ้วยกั๋นปฏิบัติต๋ามหลักศีลหลักธรรม อันใดตี้มันง่ายๆ ก็ไปอันตี้หั้น มันจะเป๋นคนตี้หันแก่ตั๋วลงไป เอาปอนเน่อ ตุ๊ลุงจะปั๋นปอนละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เอาตั๊ดตังหน้านี่เป๋นหมายว่าอั้นนะ น่าจะได้นะครับเนาะ ป้อฤๅษีจี้ตางหื้ออย่างอั้นก็บุญไปต๋ามตางตี้ป้อฤๅษีได้บอกหื้อนะครับเนาะ ไปครับนั่นนะ ป้อฤๅษีเปิ้นบอกเอาไว้ว่า เอาซื่อหน้านี่ไปเป๋นหมาย 6 วันจะไปพดแผวเก๊าไม้ลุงปู๊นนะ แล้วตี้เก๊าไม้ลุงนั้นน่ะนะ หื้อไปนั่งท่าอยู่เก๊าไม้ลุงหั้น มันจะไปปะใส่แม่น้ำใหญ่อยู่ตี้หั้นไหนนะ นั่งท่ามันจะมีป้อก๊าสะเปาเขาจะมากั๋นตั๊ดตี้หั้นนะอี้นะ แล้วก็ได้ขี่สะเปาไปตวยเขาก็แล้วกั๋นเน่ออี้นะ ก็สั่งตั๋วของบ่าอ้ายว่าอั้นนะครับเนาะ ทีนี้อันตั๋วของบ่าอ้ายกั๋นนะครับเนาะ ก็เอาต๋ามกำของป้อฤๅษีนะครับนะ ตี้ป้อฤๅษีบอกหื้อมาน่ะ จี๊ไปตางนี้ก็ไปครับนะ บุบุ่นหนตางไปกั๋นนะครับเนาะ 6 วันครับนะ ก็ไปพดใส่ตั๊ดตี้ฮิมน้ำครับ แล้วก็ไปปะใส่ไม้ลุงแต๊นะครับเนาะ ไม้ลุงมีอยู่หั้นต้นนึ่ง ปะโถ ต้นเจ็ดใหญ่ครับ ใบหนาหนำล่มกว้าง นกอยู่สร้างหนำหนา แล้วก็อยู่ฮิมน้ำหั้นตวย บ่าอ้ายก็ไปนั่งท่าต๋ามกำนะครับ ตี้ป้อฤๅษีเปิ้นได้บอกเอาไว้น่ะนะครับเนาะ นั่งท่าไป โอ้ แต่มันจะมีอันป้อฤๅษีว่าแล้วมันจะมีสะเปา มันจะมีเฮือสะเปามาตะนี่อี้นะ ก็นั่งท่าไป มันก็ตึงบ่มีมา เฮ้ย เอามา 2 วันก็แล้ว 3 วันก็แล้วนะ มันบ่มีอันตั๋วของอันเฮือสะเปาจะมาตะนี่สักอันว่าอั้นน่ะ งั้นเมื่อบ่มีอันสะเปาตี้จะมาตะนี่เนี่ยนะครับเนาะ บ่าอ้ายเนี่ยจะใดอะนะครับเนาะ โอ้ ข้ามน้ำก็ข้ามบ่ได้ น้ำมันก็ซ้ำเป๋นน้ำใหญ่เหีย เฮาจะมาต๋ายอยู่ก๋างต้าก๋างตางนี่แถมบ่ก้านี่หายอี้นะ เนี่ยใดได้นะครับเนาะ พอมาเถิงอย่างอั้นแล้ว ไม้ลุงใหญ่อะนะครับ ตี้มันอยู่ตี้หั้นน่ะ ยกมือขึ้นไหว้สาขอเตวบุตรเตวดาแถมกั๋นนะครับเนาะ อันเนี่ย แต่อยู่ต๋ามต้นไม้เนี่ยอี้นะ ขอเต๊อะบุญข้ามี ขอหื้อได้อันจ้วย หื้อได้ข้าเนี่ยได้ป๊นจากอันป่าไม้ดงหนาอันนี้ ได้ไปพดใส่ตี้บ้านตี้จองเหียกำเต๊อะอี้นะ ทีนี้อันกำตี้บ่าอ้ายขอไปเนี่ยนะครับเนาะ มัน ปู๊นฮ้อนไปแผวพญาอินทร์ปู๊นนะ ปะนี้นะ อันเตื้อก่อนยังบ่ฮ้อนเตื้อนะครับเนาะ อันประเดี๋ยวนี้ฮ้อนไปแผวพญาอินทร์กับหินปันดุกัมพลศิลาอาสน์ คือเป๋นตี้นั่งของพญาอินทร์นี่เป๋นบ่าหินนะนะครับเนาะ กว้าง 1 โยจนะ สูง 1 โยจนะ เปิ้นว่าหินอันนี้เนี่ยนะครับเนาะ ปกติมาแต่ก่อนเตียนย่อมอ่อนสุขุมาล แต่มาวันนั้นแล้วยังไงครับ มาวันนั้นก็บันดาลกระด้างฮ้อนแข็งค้างเสมอหิน ต๋นขุนอินทร์หันเหตุไปแจ้งเจตสังกา ก็เล็งต๋าลงมาผ่อกับใผต๋นใด ตี้จะเยียะหื้อเฮาเนี่ยได้อันย้ายจากตี้นั่งของเฮานี่นี่หายนะ ก็ส่องลงมาผ่อยังโลกมนุษย์ครับ ก็อันท้าวสหัสสเนตรเนี่ยนะครับ พญาอินทร์ปันต๋าโลดนะครับเนาะ เพราะฉะนั้นผ่อลงมา แยงไปแยงมาก็เลยมาหันใส่บ่าอ้ายเนี่ยกั๋นนะครับเนาะ โอ้ มันอย่างอี้ลูนี่นะ ถ้าเฮาบ่ไปจ้วยมันบ่ได้แล้วนะ อันบอกหื้อเปิ้นลงไปเกิดแล้วยังบ่ปอเตื้อ เลยถ้าบ่จ้วยมันเป๋นเรื่องใหญ่แล้วลูนี่นะ ว่าอย่างอั้นแล้วพญาอินทร์ก็ลงสวรรค์กั๋นนะครับเนาะ วาบลงมาจากสวรรค์ปู๊นนะครับ มาแผวยังมนุษย์โลกแล้วเนี่ยนะครับเนาะ ก็มาแถลงเพศของตั๋วเก่าเป๋นพรานเฒ่าเดินดง สะปายถงกับดาบ ตึงปืนอาบยายำ มือซ้ายก๋ำธนูใหญ่ ดั้นป่าไม้พดมา ตัดคองต๋าสองหน้าแห่งเจ้าหน่อหล้าบุญมี ก็มาแล้วนะครับเนาะ มาพดใส่ตั๊ดตี้ซื่อหน้าซื่อต๋าของตั๋วบ่าอ้ายปอดีลูกนะครับ ซื่อหน้าย่ำปอตนาถามนะลูก ไปตี้ไหนอย่างใดลูกเหยหลานเหย โอ้ อะหยังมาหน้าต๋าหมองอย่างอี้ ปะล้ำปะเหลือ ตุ๊กโศกอะหยังอย่างใดอะอี้นะ ก็อันบ่าอ้ายก็เล่าเรื่องของตั๋วเก่าหื้อฟัง หันเป๋นคนนะครับเนาะ หันเป๋นคนเฒ่าครับ ไปปะใส่ป้อฤๅษี อู้ป้อฤๅษีก็เล่าเรื่องตั๋วเก่าหื้อหมดอะนะครับ เพราะว่าหันว่าเป๋นคนเฒ่าอะนะ นี่มาปะใส่คนเฒ่าแถมก็เล่าเรื่องของตั๋วเก่าหื้อฟังตึงหมดนะนะครับ ปอกึ๊ดว่าคนเฒ่าเปิ้นฮู้เรื่องแล้ว คนเฒ่านี่มันอันขี้เอ็นดูอย่านะครับเนาะ พอมันขี้เอ็นดูแล้วเนี่ย พอได้ยินเสียงอันใดตี้มันเป๋นตุ๊กข์เป๋นยากเนี่ย อ๋อ เป๋นดีเอ็นดูแต๊อี้นะ มันตึงจะจ้วยอะลูกนะครับเนาะ อันนี้ก็เล่าเรื่องหื้อฟังก่ะ พอเล่าเรื่องหื้อฟังเสร็จเรียบร้อยแล้ว ป้อฤๅษีก็อัน บ่ใจ้ป้อฤๅษี ประเดี๋ยวนี้อันพญาอินทร์กั๋นนะครับเนาะ พญาอินทร์ก็บอกว่า โอ้ หลานเหย อันป้ออุ๊ยนะก็เฒ่าละอี้นะ อันอยู่บ้านอยู่จองนะ แต่ก่อนนี่ก็มีลูกมีหลานนักหนาปาป้านนะอี้นะ แต่ประเดี๋ยวนี้มันไปตี้ไหนกั๋นเนี่ยหมดบ่ฮู้เฮ้ยอี้นะ เพราะว่าเฒ่าแก่มาแล้วเนี่ย เครื่องครัวของใจ๊อะหยังตังหลาย หา มันหมดมันหยังไปแล้วเนี่ย เขาก็ปากั๋นไป แต่ก่อนนี่มากั๋นลุ่มๆ ล่ำๆ ว่าอั้นนะ ก็บอกหื้อฟังลูกนะครับ แล้วก็อันพญาอินทร์ในเพศของคนเฒ่านี่นะ นะครับเนาะ บอกหื้อฟังแถมว่า โบราณไขเป๋นแก่น ฟังดูแม่นดีหลี ยามเป๋นดีมั่งเต๊า มีเจื๊อเผ่าวงศ์วาน มีตึงหลานปู่ป้า มีตึงน้าอาวอา ยามอนาถากั้นอยาก ปี้น้องหากหายหน บ่มีคนใฝ่เอื้อเป๋นจ้าดเจื้อวงใหญ่ ว่าอั้นนะ อันนี้ก็อันมาบอกหื้อฟังนะ ว่าอันตี้มาประเดี๋ยวนี้มาเซาะเนี่ยนะ เซาะว่าหากิ๋นไปอย่างเงี้ย แต่ก่อนก็ โอ้ มั่งมี คนก็มาหาลุกๆ ลักๆ ประเดี๋ยวนี้ปอบ่มีแล้วเนี่ยนะ เห็ดบ่มีขอน เออ บ่ใจ้เห็ดมีขอน ขอนบ่มีเห็ด ประเดี๋ยวเนี่ยมันตึงเป๋นอย่างเงี้ยนี่นะ ก็มาบอกหื้อฟังเนาะ แล้วเปิ้นก็ยังบอกไปแบบนั้นนะครับเนาะ ว่าอันมันก็ยังเหลือของเก่าอยู่นี่สองสามอย่าง นี่ อันนี้ดาบกล้าเตรียมใจ๋ อันนี้เป๋นโก๋งธนูใจ๋วิเศษ อันนี้เกิบติ๊บเต้ดเจียงคาน ว่าอั้นนะ ของหมู่นี้บ่มีลูกหลานจะสืบแตนไว้ เอาเต๊อะหลานเหย ถ้าว่าหลานอยู่ตี้นี่ หลานจะไปตี้ไหนดังใดนี่นะ หลานเอาของนี้ไปก็แล้วกั๋นไปนี่นะ เอาของนี้ไป แล้วอันมันจะได้เป๋นดีกับตั๋วเก่าในวันตังหน้า ว่าอั้นนะ ฮะ เนี่ยนะ สักเตื้อนี่มันบ่ฮู้นะครับเนาะ มาจับใส่ เพราะว่าพญาอินทร์โลดนะครับ พญาอินทร์มันแถลงเปตมา มันจะหื้ออยู่แล้วอะนะครับเนาะ แป๋งเรื่องขึ้นมาหื้อหน้อยนึ่งมันก็หื้อนะครับเนาะ ซื่อๆ จะมาหื้อเขาจะว่าหื้อแถมบ่ก้าเนี่ย แต่เนาะ นั้นก็บอกหื้อฟังกั๋นนะครับ ปอบอกหื้อฟังอย่างอั้นเสร็จเรียบร้อยแล้ว ยกของตึงหมดนั้นหื้อบ่าอ้ายลอนะครับ แล้วก็อันเล่าสรรพคุณหื้อตวยนะ ว่าอันเนี่ย ของอันนี้เนี่ยมันเป๋นจาใดพ่องนี่นะ ดาบนี่เวลาฟันไปแล้วมันจะเป๋นอันใด ธนูนี่นะ ปะโถ โก๋งธนูนี่นะ บ่ใจ้ย่อยๆ เน่อนี่นะ ยิงเข้าไปใส่ดอยผาปังลงมาต่อหน้า บ่ได้จ๊าบัดเดียว ว่าอั้นนะนะครับเนาะ อันนี้ก็บอกหื้อ ยังบ่ปอเต้านั้นนะ แล้วลูกปืน ลูกปืนก็คือลูกธนูนี่นะ มันจะว้ายปิ๊กมาใส่แหล่งของมันเหมือนเก่า นี่นะครับเนาะ ปะโถ บ่ใจ้ย่อยโลดนี่นะครับเนาะ เกิบอันนี้สุบไปแล้วนี่นะ กันสุบใส่ยามใด อธิษฐานใจ๋หื้อเตี้ยง อย่าคว่ำเงี่ยงเววา จักปาสยองกว่าป๊นด้านป่าดงดอน ว่าอั้นนะนะครับเนาะ แต่นะครับ ปอได้เกิบวิเศษละเฮ้ยนะครับเนาะ บ่ได้สะเปาละนะครับ แต่ว่าได้เกิบวิเศษละ ทีนี้ปอได้เกิบวิเศษ ได้ดาบ ได้โก๋งธนูนะ เสร็จเรียบร้อยแล้ว พญาอินทร์เอาหื้อเรียบร้อยแล้วเนี่ยนะครับเนาะ พญาอินทร์ก็อันไปเหียโลดนะครับเนาะ ก็คือในเปตของพรานเฒ่านั่นน่ะ พญาอินทร์ก็บอกว่า ไปเต๊อะ อัน จะไปแล้วเน่อ อี่ป้ออุ๊ยจะไปเซาะหาตังหน้านี่ไปแถมอะ อี้น่ะ ก็ปัดหน้าปัดต๋าบ่าอ้ายไป ก็หายแซบหายสอยไปแล้วกั๋นนะครับเนาะ เอ้า พญาอินทร์ไปแล้วนะครับเนาะ บ่าอ้ายก็ได้ของติ๊บของตั๋วเก่าเอาไว้แล้วสามอันก่อนนะ ประเด็นนี้นะนะครับเนาะ ปะโถ ตึงดาบ ดาบวิเศษขับสลีกั๋นไจปู้นน่ะนะครับเนาะ ธนูวิเศษแถมเกิบติ๊บแถม พ้า อ๋อ กานี่ บ่ถ้ากั๋วละ ยักษ์เณรตี้ไหน ไผตี้ไหนจะมานี่นะครับเนาะ เอาย้างเรื่องของบ่าอ้าย ได้ครัววิเศษละไว้ในแพะในป่าหั้นก่อนนะครับเนาะ ปิ๊กมาอู้เถิงเมืองเมืองนึ่งครับ จื้อว่าเมืองสังกัสสะนครครับ อันเมืองสังกัสสะนครเนี่ยนะครับเนาะ ก็เป๋นเมืองตี้มันอยู่ไก๋ออกไปแถมนะครับเนาะ ไก๋จากปู้นน่ะนะครับ โกลังคะเนี่ยนะครับ โอ้ บ่ถ้าถามหามันละนะครับเนาะ อันนี้ก็ซ้ำอยู่ไก๋ขึ้นไปแถมนะครับ อันเมืองเมืองนี้นะครับ มีเจ้าป้อพญาแม่พญาปกบ้านครองเมืองอยู่เหมือนกั๋นนะครับเนาะ เจ้าป้อพญาก็เป๋นคนตี้ โอ้ นะครับเนาะ อันอยู่ดีกิ๋นดีครับ เปิ้นมีลูกสาวอยู่คนนึ่ง ลูกสาวของเปิ้นจื้อว่าเรวดีครับ อันเรวดีนี่เป๋นคนตี้งามซ้อยร้อยเหลือคน ดังนางบนฟากฟ้าหล่งแหล่งล่าลงมา มีผญาองอาจฮู้ฉลาดจบถอง ปะโถ นะครับเนาะ อันนี้หลวกตวยงามตวยนะครับเนาะ อันจ๋ำเริญเร็วขึ้นใหญ่ อายุได้ 16 ปี๋ ปะโถ มันจะงามเสี้ยงตี้ละหมู่เอี้ยนนะครับเนาะ อัน 15 ยกยก 16 หย่อนหย่อนเนี่ย เปิ้นว่าหมู่อั้นน่ะนะครับเนาะ แต่ว่าอันเรวดีเนี่ยนะครับเนาะ อู้จ๋าก็ยังอู้ม่วนตวย มีหมู่ตูแผ่กว้าง บ่ใฝ่อ้างหิงสา ต๋นป้อนี่ฮัก ฮัก ฮักขนาดอะนะครับเนาะ ใผมาขอก็ตึงบ่หื้อนะครับ ประเดี๋ยวนี้ก็อยู่เฝ้าลูกของตั๋วเก่า ผ่อลูกของตั๋วเก่าเนี่ยก็ครับเนาะ ย้อนใจ๋ว่าฮักลูกของตั๋วเก่าเนี่ยนะ นะครับเนาะ ลูกแม่ญิงเนี่ยนะครับเนาะ บ่ขางก็ตึงบ่ได้ลูกนะครับ เจ้าป้อพญาครับ แต่นี่อันเจ้าป้อพญาเนี่ยนะครับเนาะ เปิ้นจะม่วนของเปิ้นอยู่อันนึ่ง คือเจ้าป้อพญาเป๋นคนตี้ชอบไปไล่เหล่า ไล่เหล่าก็ไปล่าสัตว์เนี่ยนะครับเนาะ มักจะไปเซาะไล่เหล่าปาเอาหมู่เสนาอำมาตย์ตังหลายเนี่ยนะครับเนาะ ปู้นน่ะนะครับ ไปเซาะอันในแพะในป่าปู้นน่ะนะ กิ๋นจีนลูกนะครับนะ ได้ชอบนะครับ แต่ได้กวางได้ฟานนี่ ปะโถ ใค่ไล่เข้าปากเป๋นตั๋วปู้นน่ะ อันนี้นี่อันกิ๋นเหียแต๊เหียว่านะครับเนาะ ทีนี้อันเมื่อเปิ้นชอบไล่เหล่าเนี่ยนะครับเนาะ มีอยู่วันนึ่งครับ เปิ้นก็บอกหื้อกับ เสนาอำมาตย์ผู้เฒ่าก่ะ ตี้เป๋นเก๊า เป๋นเก๊า เป๋นกัณฑ์นี่นะ บอกว่า เฮาจะป๋งบ้านป๋งเมืองหื้อกับเรวดีลูกของเฮา กับแม่ของเปิ้น จ้วยผ่อจ้วยกอยนี่นะ เมียของเปิ้นนะ นะครับเนาะ กับราชเตวี กับเรวดีลูกเต้าได้อยู่เฝ้าผังกา หื้อเสนาอำมาตย์ตังหลายได้จ้วยกั๋นผ่อจ้วยกั๋นกอยหื้อดีเนี่ย อันหมู่ตี้เหลือนั้นไปกับเฮา ว่าอั้นนะ เอาตึงจ๊างตึงม้า ตั๋วอาจกล้าเร็วไว เฮาจะไปกั๋น ประเดี๋ยวนี้จะไปตี้ไหน ก็จะไปเซาะไล่เหล่ากั๋น ประเดี๋ยวนี้นะ จะไปเซาะผ่อสักกำมา เปื้อจะได้กวางได้ฟานตั๋วเหมาะๆ ลำๆ มากิ๋นสักกำมาอี้นะ บอกหื้อกับหมู่นั้นแล้ว ก็ได้หมู่ทหารกับตั๋วเก่าครับ ก็เลยปากั๋นออกจากหัวจากวังกั๋นนะครับ ไปเซาะไล่เหล่า ไล่เหล่าแล้วนะครับเนาะ ไล่เหล่าเข้าโคแล้วนะครับ อ่ะ ย้างฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ ก็เดี๋ยวเฮาค่อยปิ๊กมาอู้จ๋ากั๋นต่อครับ ไล่เหล่าเข้าโคจะได้หยังมาพ่องนะครับเนาะ ฟังเพลงก่อนครับ เจิญเลยครับ เรื่องราวมันยาวมันยืด เฮายังมางืด ไอ้กำว่าเงิน ใผหันละใจ๋เต้นตุ๊บๆ ใผได้กำได้ยุบ มันสนุกเหลือเกิน ความจริงมันคือกระดาษ เอาสีมาวาดเลยมีอำนาจเป๋นเงิน กำว่าเงินมันมีอำนาจขนาดไหน ตกใส่เสือ เสือหนี ตกใส่เศรษฐี เฮาเป๋นหนี้เป๋นข้า ตกใส่หญ้า หญ้าต๋าย ตกใส่ควาย เป๋นลาภ ตกใส่บาป เป๋นบุญ นี่คือสรรพคุณของเงิน บางคนดิ้นรนปั่นหุ้น ปัดจ๋นหัวหมุน มันว้าวุ่นเหลือเกิน บางรายอยากได้อยากมี ซื้อลอตเตอรี่หวังจะขี่รถยนต์ ลุงสายทองเลยจองหวยชุดใหญ่ ปอเป๋นเมื่อยเป๋นไข้ ได้อยู่โฮงยาจาดเมิน สวัสดีเจ้าคุณหมอ เจ้ามาเยี่ยมป้อ อาก๋านป้อเป๋นอย่างใดพ่องเจ้า อ๋อ ลูกป้อสายทองก่ะ อาก๋านของป้อเข้าขั้นโคม่านักแกเน่อ โอ้ แต๊ก่ะคุณหมอ เจ้าขอคุณหมอจ้วยบอกป้อกำเต๊อะ ว่าหวยชุดใหญ่ตี้ป้อเปิ้นซื้อไว้ตี้บ้านน่ะ ถูกรางวัลตี้นึ่ง เจ้าจะบอกคนเดียวก็กั๋วป้อเปิ้นเป๋นลม โอ้ ได้ก่ะ หมอจะหาวิธีบอกหื้อ บ่หื้อป้อได้เป๋นลม หมอมีจิตวิทยา กำเดียวจะจัดก๋านหื้อ ลุงสายทองครับ สมมุติว่าลุงถูกหวยรางวัลตี้นึ่งชุดใหญ่นะ ลุงจะเยียะจาใดครับ อันนี้สมมุติบ่าดายนะ จะไปฟั่งเป๋นลมเต๊อะเน่อ โอ้โห ก็มันถูกแต๊ ลุงก็จะแบ่งเป๋นสามส่วน แล้วส่วนตี้นึ่งลุงจะเอาไปเยียะหยังล่ะครับ อ่ะ ส่วนตี้นึ่ง ลุงก็จะเอาไปตานวัดตานวา ส่วนตี้สอง จะเอาซื้อไฮ่ซื้อนา แป๋งบ้านใหม่หื้อลูกคนหลัง คนหลัง แล้วส่วนตี้สามล่ะครับลุง ส่วนตี้สาม ก้าคุณหมอดูแลเอาใจ๋ใส่ ฮักษาลุงมา ลุงจะยกหื้อหมดไปเลย แต่ก่ะลุง จ้อยหน่อย จ้อยหน่อย คุณหมอเป๋นลม จ้อยหน่อย ฮะ หมอเป๋นลม ป้อจะจ้วย ป้อจะจ้วยหมอ เอาน้ำเกลือชุบหมอ เอาน้ำเกลือชุบหมอ ป้อจะจ้วยหมอ จะกอบโกยหื้อมันรวยอย่างว่า เล่นมวยเล่นม้า ไม่น่าสรรเสริญ กบดำ กบแดงไพ่ป๊อก ใต้ดินเลขล็อก ก็โดนน็อกเสียเงิน เมื่อมั่งมีมิตรหมายมองมา เมื่อไม่มีแม้เมียมันมาเมิน อาเจียว ขึ้นไปบนบ้านข้าเลย ดีบ่ดีต้มไก่ตึงคืนเนี่ย แม่หมานเอ้ย แม่หมาน สู แม่หมาน ข้ามาแล้ว อะหยังอั้นเหรอสู เดิกดื่นเกินคืน มาเดินบ้านนันจองอย่างใดอะ เสียเงินมาเนาะ มาบุบหอบุบเฮือนอย่างเงี้ย บ่เกรงใจ๋คนอื่นเปิ้นกา เกรงใจ๋ใผ ข้าจะบุบ ข้าบ่เกรงใจ๋ใผ เกรงใจ๋ใผ ใจ๋เย็นๆ ใจ๋เย็นๆ แล้วขึ้นขอสูงว่าใดเนี่ย บ้านหลังเนี้ย ป้อข้าแป๋งหื้ออยู่เนาะ ก็แม่นนะกะ แล้วมาบุบหยัง เนี่ยเจียว มีเมียนะ มันเหมือนมีมารนะบ่ะ ฮะ นึ่งข้าวหื้อกิ๋นตึงวันเนี่ยว่าข้าเป๋นมารกา เหรอ มันมารอะหยัง มารหัวขนกา ว่ามารผจญ ใค่ลองดีบ่ เนี่ย มันก็ ไอ้นั้นมันมุยนะเชียว มุยนะ มุยนะกะ มาไหนหยัง อ่ะ คือว่าเหมือนมันกา เฮ้อ ตบหัวแล้วต้องมาลูบหลัง ไป ก่อนตี้จะโดนมุย โอ้ บ่ไหวแล้วเนอะเชียว ถ้าขืนอยู่นั้นเหลืออีลักษณ์บุคคลเวทกั๋นเนอะ ถ้าขืนอยู่ต่อไปชีวิตเฮาคงจะหาไม่ เฮาไปก่อนแล้วเนอะเชียว เออ ไปก่อน เชียว เชียว ข้าก็ว่าเวกอะ เชียว เชียว ไปเถอะ เชียว ไป ไอ้ยักษ์ เดี๋ยว เชียว เกิบข้า เชียว จะต๋ายอยู่แล้ว ป้อมยังมาเป๋นห่วงเกิบอยู่กะ รอข้าก่อน เกิบ เกิบข้า เชียว ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋น ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายก๋านสาระธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ เจ้าป้อพญาออกไปแล้วนะครับเนาะ กับหมู่เสนาอามาตย์ทหารตังหลายครับ ก็ต้องไปกั๋นลุ่มๆ แหละนะครับเนาะ เอาไปไล่เล่าไปกั๋นเป๋นหมู่เป๋นโคเป๋นลุ่มๆ อย่างเงี้ยนะครับเนาะ สัตว์ตังหลายตี้มันได้ยินใส่มันจะไปอยู่จาใดนี่นะครับเนาะ หนีกั๋นหมดกั๋นนะครับ โอ้ อันนั้นเข้าไปในแพะในป่าแล้วเนี่ยนะครับเนาะ ไปเซาะหาไปไล่หาตี้ไหนมันก็บ่ปะครับ อ๋อ มันยังมาแก๋นแต๊แก๋นว่าวันนี้นี่หาอี้น่ะ กั๋นตะวันใสหย่อนห้อยคาคาดคล้อยลงแลง ต๊าวจอมแปงยศใหญ่ตึงไพร่ใต้โยธา ดั้นดงหนาหิวฮอดก็แป๋งปางจอดเซานอน ก็ย้างกั๋นนะครับเนาะ และทีนี้ปอย้างกั๋นแล้วเนี่ยนะครับเนาะ เมื่อคืนนั้นมันก็มาอู้หื้อกับหมู่ตังหลายฟังเนาะ โอ้ กูมาไล่เล่าจอมสู โจกบ่จูสักกาก กึ๊ดผ่อหากดูแก๋น สัตว์ทั่วแดนดงป่าบ่บ่ายหน้ามาจู วันนี้กูจักเฝ้าอยู่ตี้เก่าปางนอน สูจุ่งจรสอดล่าบุญดั้นป่าดงไพร ว่าอั้นนั้นนะครับเนาะ เอาละนะครับเนาะ อันมันแก๋น มันแก๋นกับใผ แก๋นกับกูกะ แก๋นกับมึงกะ เอา สูเขาไปก็แล้วกั๋นเน่อ วันนี้ไหนน่ะ วันพูกสูเขาไป ข้าจะนอนนี่นะ ปออย่างอั้นแล้วเนี่ยนะครับเนาะ ตกเมื่อเจ๊ามาเยียะกิ๋นเยียะว่ากิ๋นข้าวกั๋นเสร็จเรียบร้อยแล้ว หมู่ทหารตังหลาย หมู่อันตึงหมดตึงมวลก็ปากั๋นไปกั๋นนะครับเนาะ เซาะไล่เล่าลู่นะครับ อันตั๋วของอันป้อพญาก็ย้างอยู่ตะตี้ปางย้างปู๊นกะ หมู่นั้นไปตึงแล้วเนี่ยนะครับเนาะ ตั๊ดตี้ใดเป๋นป่าหรือพุ่มหญ้าอุกตันก็ปากั๋นแวดไว้ ตี๋ต่อยไล่อึงอัง บ่มีสังสักสิ่ง สัตว์บ่วิ่งมาก๋าย พ่องพันพายเตียวไต่ขึ้นดอยใหญ่ผาจัน ก็บ่หันจวบได้ยังสัตว์น้อยใหญ่แดนใด แก๋นแต๊แก๋นว่านะครับเนาะ เปิ้นไล่เล่าเนี่ยนะครับเนาะ มีปะโคอยู่ตะใดนี่นะ มันจะล้อมกั๋นตั๊ดหั้นลู่นะครับ แวดกั๋นตั๊ดหั้นเสร็จเรียบร้อยแล้วก็ตึงบุบตึงตี๋ไล่กั๋นเข้าไปเซ้า เซ้า เซ้า อันใดตี้มัน สัตว์ใดตี้มันอยู่ตังในนะ มันกั๋วต๋ายลู่นะครับ มันจะล่นออกมากะ นี่ปอมันล่นออกมาเนี่ย เปิ้นว่า ถ้ามันล่นสดออกตังใผเนี่ย นี่ตันยิงได้ยิง ตันบุบได้บุบลู่นะครับเนาะ ก็จะปากั๋นได้คนได้คน เป๋นคนฆ่าจะได้หัวมันลู่นะครับเนาะ อันนี้ก็อันเป๋นเรื่องของคนไปไล่เล่าครับ เอา เสี้ยงวันนั้นบ่ได้อะหยังมาสักอย่างครับ พดมาหาเจ้าป้อพญากะ เออ ข้าเจ้าตังหลายไปแล้วบ่ได้อะหยังมาสักอย่างเฮ้ยอี้นะ เออ เจ้าป้อพญาก็มาบอกหื้อแถมกะ เออ เอ้า สูเขาไปแล้ว เข้าไปเซาะในแพะในป่า บ่ได้สักอันเฮ้ยอี้นะ วันนี้สูเขาตังหลายอยู่ตี้นี่ก็แล้วกั๋น ข้าจะไป ว่าอั้น อันก็คือว่า อันมาอู้กั๋นเสร็จเรียบร้อยแล้วเนี่ย วันนี้สูเขาไปบ่ได้ วันพูกข้าไป ว่าอั้นนะ นะครับเนาะ ตกวันพูกมาแผว วันนี้ข้าจะไป สูเขาอยู่นี่เน่อ เจ้าป้อพญาก็ถือดาบแก้วเตรียมใจ๋ รีบเร็วไวบ่จ๊า ขึ้นขี่ม้ามงคลกั๋นนะครับเนาะ ไปละนะครับเนาะ ตึงบ่เอาบ่ถ้าถามผ่อหาใผแล้วนะครับ เข้าแพะเข้าป่าไปละครับเนาะ อันไปตวยหมู่นี้มันแก๋นนี่นะ ทีนี้อันเจ้าป้อพญาเข้าแพะเข้าป่าไปว่าตั๋วเก่ามีโจคว่าครับ ทีนี้ปอไปแล้วเนี่ยนะครับเนาะ โอ้ เปิ้นว่าในแพะในป่าอันนั้นมียักษ์เฒ่าดงเขียว เฒ่าต๋นเดียวเตียวสอดนะครับ เฒ่าต๋นเดียวเตียวสอด พดมาลอดคองต๋า หันพญาขี่ม้าถือธนูกล้าเตรียมต๋น เอาละนะครับเนาะ ยักษ์หันใส่เจ้าป้อพญาขี่ม้ามาหั้นแล้วนี่นะ อันข บ้านนี้จะได้กิ๋นแล้วลูนี่อี้นะ ปอว่าจะได้กิ๋นเนี่ยนะครับเนาะ อันยักษ์ตั๋วนี้มันก็แถลงเปตของตั๋วเก่า เป๋นกวางดงเขียวตั๋วใหญ่ พดมาใก้เร็วพลัน เจ้าป้อพญาหันใส่อันยกธนูยิงกั๋นนะครับเนาะ ปอยกธนูยิงกวางอะนะครับ แล้วกวางตั๋วนี้มันล่นมาก๋ายมาหน้านี่นะครับ มันก็บ่ใจ้ล่นเวยหรอก ปอพญายิงปุ๊บเนี่ยนะครับ ถูกใส่มันเนี่ยนะ กวางก็โก้นลงดิ้นล่มๆ อยู่หั้นนะครับเนาะ กวางดิ้นดะดาวไปมา เจ้าป้อพญาบ่จ๊าลงจากม้าเร็วไวก็เข้าไปใก้ ก็ถอดดาบได้ว่าจะฟันมันแถมสักกำไหมนะ อันยิงหั้นละดิ้นหั้นละนะครับเนาะ จะดาบฟันสักกำ ปอจะดาบฟันเนี่ยนะครับ ก็อันตั๋วของอันกวางตั๋วนั้นน่ะนะครับเนาะ ก็ปิ๊กเปตของตั๋วเก่าเป๋นยักษ์กั๋นนะครับ เออ ก็มันยักษ์ลูนะครับ แถลงเปตของตั๋วเก่าอะ ปิ๊กเปตของตั๋วเก่าปิ๊กมาเป๋นยักษ์ เปียเจ้าป้อพญาได้แล้วเนี่ยนะครับเนาะ ก็ซีกกิ๋นนะครับ บ่าเดี่ยวเนี่ยนะครับเนาะ กืนสวาบลงคอ ยังบ่ปออิ่มต๊อง ผ่อลอนะครับเนาะ จะเยียะจาใดอะ เป๋นนี่ ได้กิ๋นมาแล้วอะนะครับเนาะ เปียใส่ปากไปเสร็จเรียบร้อยแล้วอะ เออ มันก็จะหลกนะยักษ์นี่เนย มันจะกิ๋นนี่นะ มันยังจักเอาเสื้อเอาผ้าออกนะนะครับเนาะ มันจักเอาเสื้อเอาผ้าออกแล้วกิ๋นเสร็จเรียบร้อยแล้ว โอ้ มันยังบ่อิ่มเตื้อ เมื่อมันยังบ่อิ่มเตื้อ มันกึ๊ดใจ๋จาใดอะ โอ้ ถ้าเฮาได้เข้าบ้านเข้าเมืองนี่นะ จะได้กิ๋นตึงวันลูนี่อี้นะ มันก็เลยแถลงเปตของตั๋วเก่ามาเป๋นเหมือนกับเจ้าป้อพญา โป๊ดกู้อันน่ะนะครับเนาะ เอาผ้าเอาครัวของเจ้าป้อพญาเข้ามาใส่ลูนะครับ ใส่เสร็จเรียบร้อยแล้วเนี่ยนะครับ ม้าล่นไปตางใด ม้าล่นไปตางหั้น หันใส่อั้นแล้วเนี่ยนะครับเนาะ ก็เอาม้ามาขี่กั๋นนะครับ ม้าตั๋วนั้นหันใส่ ตั๋วนั้นเป๋นเจ้าป้อพญาลูนะครับ ม้ามันก็หื้อขี่กั๋นนะครับเนาะ แล้วปอม้าหื้อขี่แล้วเนี่ยนะครับ ตั๋วของอันยักษ์แถลงเปตนี่นะ ยักษ์ในเปตของเจ้าป้อพญานี่นะครับ ตบก้นม้าแล้วบอกว่า มึงจุ่งปาไปสู่ยังตี้อยู่เวียงใจ๋ ว่าอั้นนะ แล้วม้าตั๋วนี้มันก็เป๋นม้าหลวกลูนะครับ มันฮู้ตี้ตางตังหลายนั้นนะครับเนาะ มันก็ล่นปิ๊กกั๋นนะครับเนาะ ปาเอาเนี่ยนะครับ ปู่ยักษ์นี่นะครับ ล่นปิ๊กไปนั่นนะครับ ปิ๊กไปตี้ไหนนะครับเนาะ ก็ปิ๊กไปปู๊นในสวนอุยยานดอกไม้ตี้จิ่มใก้เวียงใจ๋ ก็พดไปแผวในสวนของเจ้าป้อพญากั๋นนะครับเนาะ เจ้าป้อพญาก็เลยลงตี้หั้นแหละนะครับ นั่งท่าอยู่ตี้ศาลากลางสวนดอกไม้ดวงบาน เออ นะ จับใส่วันนั้น วันตี้ว่าเจ้าป้อพญาออกไปไล่เหล่าได้ 2 วัน 3 วันแล้วเนี่ยนะครับเนาะ ตั๋วของอันเรวดีครับ ลูกสาวของเจ้าป้อพญานั่นนะครับเนาะ ก็ยังว่าเป๋นดีใค่ได้ดอกเขยอี้นะ ใค่ได้ดอกก็เลยใจ๊คนใจ๊ของตั๋วเก่าเนี่ยก็ไปเอาดอกในสวนปู๊นมาแล้วอี้นะ คนใจ๊ก็เลยไปเก็บดอกในสวนมานะครับเนาะ ทีนี้ต๋อนตี้ก่ำลังไปเก็บดอกเนี่ยนะครับ ก็มาปะใส่เจ้าป้อพญาโลดนะครับ พญายักษ์ในเปตของเจ้าป้อพญา มันนั่งอยู่ตี้ศาลาหั้นน่ะ มันแยงผ่อไปผ่อมาแล้ว เอ๊ะ แต่เนาะ เจ้าป้อพญาว่าไปไล่เหล่า ยังมาพดอยู่ตี้นี่นี่หาอี้น่ะ เออ มันเป๋นจาใดนี่หา มันก็เลยฟั่งปิ๊กกั๋นนะครับ ฟั่งปิ๊กมาบอกหื้อตั๋วของเรวดีก่ะ โอ้ บ่าเดี่ยวนี้นะ เจ้าป้อพญาปิ๊กมาอยู่ตี้ศาลากลางสวนหั้นนะ บ่าเดี่ยวนี้นะ อี้น่ะ อันนี้ตึงหมดตึงมวล ปอฮู้เรื่องราวกั๋นเนี่ยอั้นแล้วเนี่ยนะครับ บอกหื้อแม่พญาโลดนะ เข้าใจ๋เวยๆ บ่าเดี่ยวนี้เจ้าป้อพญามาอยู่ในสวนปู๊นนะ อี้น่ะ ก็เลยปากั๋นไปกั๋นนะครับ ตึงหมู่ทหารตังหลายก็ฟั่งเข้าไปในสวนครับ ก็ไปหันใส่เจ้าป้อพญานั่งอยู่ตี้ศาลาเนาะ แยงผ่อจาใดแม่นเจ้าป้อพญาหมดกู้อันน่ะนะครับเนาะ เสื้อผ้านะครับเนาะ หน้าผมมันยังแม่นหมดกู้อย่างโลดนะครับ ก็ยกมือขึ้นไหว้ตูนสากะ โอ้ เจ้าป้อพญา อะหยังปิ๊กมาคนเดียวอี้น่ะ ไปตวยกั๋นจัดหลายอะอี้น่ะ ทีนี้พญายักษ์ครับ ในเปตของป้อพญามันก็บอกกะนะครับว่า โอ้ เฮาหลง ไปแล้วมันหลงอยู่ในแพะในป่า ปั๊ดกั๋นกับหมู่ทหาร ยังดีกะม้ามันฮู้จักมันปามาตี้นี่นะอี้น่ะ เพราะว่าม้าฮู้จักปามาตี้นี่เนี่ยนะ เอ๊ะ แต่เนาะ คนเฮานี่นะครับเนาะ มันฮ่างหุ่นมันหื้อแต๊นะครับ แต่เสียงมันบ่หื้อแถมอะนะครับเนาะ พอเสียงมันบ่หื้อเนี่ยนะครับเนาะ ตั๋วเรวดีก็เลยว่ากะนะครับ โห อี่ป้อ เสียงอี่ป้อหยังไม่อี้ เสียงแป๊บคะแลแมะประเดี๋ยวนี้อี้น่ะ แต่ก่อนนี่มันยังอี้ลู่อี้น่ะ มันเป๋นจาใดเนี่ยอี่ป้ออี้น่ะ อันปอปู่ยักษ์ได้ยินอย่างอั้นแล้วเนี่ยนะครับ มันก็ว่าหรอนะ โอ้ ลูกเขยนะ อันนี้มันก็หัวโวยเหมือนกั๋นนะนะครับเนาะ เพราะเขาว่าอันเสียงมันบ่เหมือนเฮ้ยนะ เสียงยังบ่เหมือนอี่ป้อ เสียงแป๊บคะแลแมะ มันเป๋นจาใดป้ออี้น่ะ อ๋อ ลูกเขย ต๋อนตี้ว่าอี่ป้อปั๊ด จากอันหมู่ทหารตังหลายนี่นะ มาเถิงแดนไก๋แต๊ไซร้ หันลูกไม้แดงงาม เก็บมาจามใส่ปาก จ๋ารสหากหวานมัน กิ๋นบ่ตันตุ้นต๊อง ลวดนักน่องก๋าญา มีสองต๋ามัวมืด ลมขึ้นจืดสันหลัง เหื่อไหลปังหลั่งย้อย ลองกล่าวถ้อยไขเสียง มีสำเนียงแผกเบ้าบ่เหมือนเก่าเดิมอ่อน เฮาอาวรณ์เอาไม้จิ่งละไว้บัดเดี่ยว และรีบเร็วบ่จ๊าขึ้นขี่ม้ามงคลมาตี้เนี่ยอี้นะ ก็เลยบอกหื้อฟังนะฮะ มันก็ ถ้ามันก็ว่าจะตันนั้นนะครับเนาะ ไปกิ๋นหน่วยไม้มา มันเยียะหื้อเสียงมันแป๊ดว่าอั้นนะ หน่วยนั้นมันอาจจะมีปิ๊ดก็ได้ ต๋านี่ประเดี๋ยวนี้บ่ใค่หันทีนะ ประเดี๋ยวนี้นะ งมๆ ซ้ำๆ เอานะอี้นะ เออ เยียะใดอะนะครับเนาะ ปอมันเล่าอย่างอี้แล้วเนี่ยนะครับเนาะ หมู่ตังหลายก็เลยปากั๋นเจื้อแต๊กั๋นนะครับ ปอปากั๋นเจื้อแล้วเนี่ยนะครับเนาะ ก็เลยปาเอาเข้าฮั้วเข้าวังกั๋นนะครับ เมื่อเข้ามาอยู่ในฮั้วในวังแล้วเนี่ยนะครับเนาะ ตั๋วของเรวดีก็มาลักผ่อกะ เอ๊ะเนาะ ฮ่างหุ่นมันป้อเฮานะ แต่มันยังเหมือนหาอี้นะ ก็ว่ามันเป๋นยักษ์แถลงเปรตมา ผ่อหั้นนะ พอขึ้นบนปราสาทไปแล้วก็ผัดวนๆ วัดผัด เอ๊ะ ตี้เกยนั่งก็บ่นั่ง อันตี้เกยวางดาบไว้ตังหั้นก็วาง วางผิดตี้ผิดตาง ยามเสนาอำมาตย์ตังหลายมาสักเตื้อนี่ แต่ก่อนนี้คนนี้เข้ามานี่ตั๊กจื้ออู้ถามลูกเป๋นจาใด หยังตังหลายใด อันมาประเดี๋ยวนี้ จื้อก็บ่ถาม อันหยังก็บ่บอก และหยังมาเป๋นอย่างอี้นี่หาอี้นะ นะ ก็มาสะหลั้งสังก๋าผ่อนะ แล้วก็อันเรวดีบ่ได้สะหลั้งสังก๋าตั๋วเก่าคนเดียวนะ บอกหื้อแม่ของตั๋วเก่า หรือแม่ แม่ผ่อหื้อดีเน่อแม่เน่อ อี้นะ จะไปอยู่ใก้นักนะแม่นะ ข้าเจ้าว่ามันเป๋นอะหยังสักอย่างนะ ประเดี๋ยวนี้นะ อี้นะ ตั๋วแม่พญาก็ซ้ำมาบอกสำรอง โอ้ ลูกเหย ป้อก็ตึงว่าลูก ว่าป้อนะไปกิ๋นหน่วยไม้ แล้วก็มันเป๋นอย่างอี้ อี้นะ โอ้ แม่ ถ้ามันเป๋นอย่างอั้นแต๊นะ มันมียาแก้ลอ อี้นะ กิ๋นยาแก้แล้วมันก็น่าจะหายก่ะ อ๋อ ข้าเจ้าว่าในนะ จ้วยผ่อกั๋นหื้อดีๆ เน่อ อย่างอี้นะ อี้นะ ก็บอกหื้อแม่ของตั๋วเก่าเนาะนะครับเนาะ ทีนี้มันก็แม่นแต๊ เพราะต๋ามกำของตี้อันปู่ยักษ์ตี้มันแถลงเปรตมาเป๋นป้อพญาเนี่ยนะครับเนาะ มันว่าโลดนะครับ มันถ้าจะถามมันว่า โห อี่ป้อตี้นั่งมีปุ้นมานั่งอย่างเนี้ย โห อี่ป้อบ่หันเนี่ย มันกิ๋นหน่วยไม้นั้นมาโลดนะครับ ต๋ามืดๆ ซ้ำๆ มันยังกำไป อันสติสตังค์ก็บ่ใค่มีละประเดี๋ยวเนี่ยนะครับเนาะ จ๋ำคนก็บ่ใค่ได้ละอย่างนะครับ แต่ว่าตั๋วของอีหล้านี่นะครับเนาะ มันตึงบ่ใค่เจื้อนะ เมื่อมันบ่ใค่เจื้อเนี่ยนะครับเนาะ ก็เยียะผ่อไปตวยก่อนเนี่ย อั้นนะครับเนาะ อ่ะ นะครับเนาะ ละหื้ออีหล้าบ่เจื้อก่อนนะครับ ปู่ยักษ์มาอยู่ในฮั้วในวังแล้ว ประเดี๋ยวนี้ ปะโถ ถ้าจะได้อิ่มต๊องแล้วนะครับเนาะ ประเดี๋ยวนี้น่าจะได้กิ๋นคนนะลูกนะครับ เวลาของสาระธรรมกำเมืองหมดเสี้ยงกั๋นไปเหียแล้วนะครับ ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โจคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุ๊ผู้นายคนครับ